구독해! 아기상어 꼴리 자, 다음 배달치는 어디지? 아야! 갑자기 입안이 왜 이렇게 따가운 거야? 아야! 당근이 발에 박혀버렸어! 빨리 치과에 가야겠어! 산타 할아버지도 이가 아프대요 친구들 안녕! 여기는 아픈 이빨을 모두 치료해주는 치카치카 샤카샤카 아기상어치과야 의사 선생님! 도와주세요! 우와! 산타 할아버지! 사슴치구! 아기상어치과에 오신 것을 환영합니다 어디가 불편하신가요? 빨리 전세계 친구들에게 선물을 나눠주러 가야하는데 입안이 너무 아파서 갈 수가 없답니다 저런! 어디가 아프고 불편한지 우선 입안을 천천히 살펴봐야겠어요 자, 모두들 저를 따라 들어오세요 첫 번째 왕자분! 산타 할아버지 들어오세요 아야! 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 아파! 이가 아파요! 도와주세요! 어느 이가 아픈지 한번 볼까요? 아! 아! 입안 사이사이 구석구석 염증이 있네요 아니, 제 잇몸이 왜 이렇지요? 산타 할아버지! 입안 구석구석에 염증이 있네요 몸이 피곤해서 면역력이 떨어지면 염증이 생길 수 있어요 선물 포장을 하느라 잠을 푹 못 잤더니 염증이 생겼나 보군요 빨리 나아서 선물 배달을 완료하실 수 있도록 염증을 제거해볼게요 덥수룩한 수염 때문에 입안을 자세히 살펴볼 수가 없네요 우선 이 머리끈으로 산타 할아버지의 수염을 잠시 묶어줄게요 자, 오른쪽은 빨간색 머리끈 왼쪽은 초록색 머리끈 다 됐어요 이제 입안을 자세히 볼 수 있으니 바로 염증 제거 치료를 해볼게요 먼저 레이저 치료를 해서 세균을 제거해볼게요 세균들을 모두 무찔렀어요 마지막으로 연고를 바르고 염증 치료를 마무리할게요 너무 따가울 수 있으니 조심조심 살살 발라드릴게요 너무 따가워요 산타 할아버지 따가워도 조금만 참으세요 거의 다 끝나갑니다 염증 치료 완료 의사 선생님 감사합니다 산타 할아버지 따끔따끔 영증 세균을 무찔러 치료 끝 자, 이건 의사 선생님을 위한 선물이에요 호호호 사슴 환자분 들어오세요 제 이빨은 어떻게 되는거죠? 아, 아, 아 아, 아 아, 아파 이거 봐요 도와주, 세,요 어느 이가 아픈지 한번 볼까요 당근이 박힌 이빨이 깨져있네요 왜? 이빨이 깨졌다고요? 사슴 환자분, 걱정 말아요 당근을 제거하고 금이 난 부분을 메꾸면 감쪽같이 새 이빨이 된답니다 이빨을 치료하기 전에 먼저 이빨에 박힌 당근부터 제거해볼게요 자, 당근을 모두 제거했어요 이제 깨진 이빨을 깨끗하게 소독하고 다시 건강한 이빨로 채워줄게요 오늘은 특별히 사슴 환자분을 위해 크리스마스 특별치료법을 준비했어요 바로바로 이글루처럼 투명하고 단단한 얼음 이빨! 눈 스프레이로 깨진 이빨을 메꿔줄게요 아, 더워! 사슴 환자분, 차갑더라도 특별한 이빨을 만들어 드릴 테니 조금만 참아요 자, 이제 미니 냉각기로 바람을 날려서 눈을 고정해줄 거예요 얼음 이빨 완성! 이제 단단한 이빨을 가지게 되었으니 아무리 당근을 먹어도 절대 깨지지 않을 거예요 우와, 특별한 얼음 이빨이라니! 의사 선생님 고맙습니다 사슴 깨진 이빨 눈 스프레이뿌려 단단한 얼음 이빨로 치료! 다음 환자 들어오세요 아무도 없으세요? 거기 누구세요? 안녕하세요 다음 환자가 여기 있었네 반짝반짝 반지 갖고 싶어서 입안에 숨겼어요 훔친 선물 어디 숨겼나 한번 볼까요? 아 아 입속에 숨겨둔 선물들 꺼내볼게 네, 선생님 잇몸이 너무 아파요 남의 물건을 훔쳐서 숨기는 건 잘못된 행동이에요 빨리 선물을 꺼내서 잇몸을 치료해줄게요 흠 너무 많은 선물을 입에 넣어서 모두 잇몸에 박혀버렸어요 우선 선물들을 다 꺼내줄게요 자 이 다이아몬드는 너무 커서 잘 안 나오네요 이번엔 반대편으로 가서 꺼내봐야겠어요 영차 영차 휴 저런 다이아몬드가 잇몸 깊숙한 곳까지 파고들어서 신경이 다 오염됐네요 너무 깊어서 제가 직접 들어가야 할 것 같아요 어? 신경의 일부가 끊어져서 검게 오염된 거였어요 끊어진 신경을 다시 이어줄게요 하나 둘 하나 둘 아야 선생님 너무 아파요 조금만 참으세요 자 신경이 다시 연결되었어요 신경 치료 끝 이제 입안이 아프지 않아요 감사합니다 도둑 아픈 잇몸 반짝 포석해고 신경 연결해서 치료 끝 미안합니다 여기 나머지 선물이에요 모두 용감하게 치료 잘 받았어요 선생님 고맙습니다 빠르게 치료해 주셔서 선물 배달을 시간 내에 마무리할 수 있을 것 같아요 선생님 고맙습니다 착한 일을 하는 사람에게는 산타 할아버지가 선물을 가져다 줄 테니 남의 것을 훔치지 말고 기다려야 해 그럴게요 산타 할아버지 죄송해요 자 이건 치료를 잘 받은 도둑을 위한 선물 친구들 다음에도 우리 함께 이빨이 아프거나 특별한 치료가 필요한 친구들을 도와주자 안녕 다음 영상에서 만나요 모든 분들도 가사에 따른 도와주자 좋은 선물이 될 것 같아요 다음 영상에서 만나요 소식은 다음 영상에서 만나요. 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 초록색 노란색 금색 흰색 파란색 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 멋진 사랑을 안고 아니, 사랑해! 우와, 크리스마스다! 메리 크리스마스! 난 크리스마스가 너무너무 좋아요 왜냐하면 산타 할아버지가 선물을 없네! 선물이 없어? 왜 선물이 없지? 산타 할아버지가 우리 가족을 잊어버렸나? 이럴 수가! 선물이 없다니! 내가 얼마나 기다렸는데! 어? 산타 모자가 들어있는 물방울이잖아! 따라오라는 건가? 저, 잠깐만 나갔다 올게요 이런 적은 단 한 번도 없었는데 여긴 내 마법 아지트인데? 나를 왜 여기로 데리고 온 거야? 올리야! 나다! 산타! 나는 썰매를 끄는 술록! 올리! 우리를 좀 도와다오! 우리가 할로윈 몬스터들이랑 싸웠단다! 크리스마스가 더 좋네! 할로윈이 더 좋네! 싸우다가 할로윈 몬스터들이 우리에게 마법을 걸었어! 그래서 나랑 내 술록의 몸이 사라져버렸단다! 올리! 우리의 몸을 되돌려줘! 우린 오늘이 가기 전에 어서 크리스마스 선물을 주러 가야 해! 할로윈 몬스터들이 또 나쁜 짓을 꾸미다니! 알겠어요! 제가 얼른 몸을 되돌려 드릴게요! 책을 한번 찾아보자! 아! 여깄다! 크리스마스 친구들의 몸을 되돌려주는 방법! 마법 물약, 마법 돌멩이, 마법 구슬과 마법 눈송이를 넣고 마법의 주문을 거시오! 마법 구슬과 눈송이는 몬스터의 방에 가서 구해오시오! 잠든 몬스터들이 깨지 않도록 살금살금 다녀오시오! 들키면 아주 큰일이 날 수 있으니 조심하시오! 어려운 일을 부탁해서 미안하구나, 올리! 아니에요! 전 할 수 있어요! 갔다 올게요! 잘 다녀오렴, 올리! 저쪽에서 해골이 자고 있어! 나는 순록의 몸을 되찾아줘야 하니까 여기에서 마법 구슬이랑 주황색 눈송이를 만들어줘야 해! 저기 동글동글한 것들이 많아! 이게 마법 구슬인가? 눈알이잖아! 내 눈알! 내 눈알! 여기 찾았다! 순록을 위한 마법 구슬! 이제 주황색 눈송이를 찾아야 해! 어? 저기 있다! 아! 차가워! 으흑! 으흑! 차가워! 으흑! 잡았다! 이제 어서 돌아가야겠어! 슬록아! 기다려! 어서 몸을 만들어 줄게! 으흑! 고마워! 먼저 주황색 마법 물약을 넣고 주황색 마법 돌멩이를 넣자! 마법 구슬을 넣고 주황색 눈송이를 넣는 거야! 됐다! 이제 주문을 걸어볼까? 수리수리 크리스마수리! 순록의 몸을 만들자! 얍! 순록에 몸이 생겼다! 우와! 올리 최고! 정말 고마워! 올리, 그런데 이제 산타 할아버지의 몸도 만들 수 있는 거지? 응! 내가 얼른 재료를 또 구해올게! 어? 뱀파이어가 없네! 얼른 산타 할아버지의 몸을 되돌릴 마법 구슬과 빨간색 눈송이를 주워가야겠다! 흠, 어디에 있을까? 으흑! 눈송이가 너무 많아! 어? 찾았다! 빨간 눈송이! 그런데 잠깐만... 느낌이 좀 이상해... 히익! 뱀파이어가 천장에 거꾸로 매달려서 잠들어 있어! 한 손엔 산타 구슬도 쥐고 있네! 어떻게 해야 저 구슬을 갖고 올 수 있을까? 마녀의 빗자루가 있어! 저걸 타고 가야겠다! 으엑! 휴! 다 왔다! 그럼 이제 이걸 살짝 빼서... 지금 뭐 하는 거지? 아니, 그게 아니라... 도망치자! 당장 잡아! 휴, 제가 얼른 산타 할아버지의 몸을 되돌려 드릴게요. 먼저 빨간색 마법 물약을 넣고 빨간색 마법 돌멩이를 넣자. 산타 구슬을 넣고 빨간색 눈송이를 넣는 거야. 됐다! 이제 주문을 걸어볼까? 수리수리 크리스마수리! 산타 할아버지의 몸을 만들자! 얍! 어때, 올리? 이제 내가 잘 보이니? 산타 할아버지! 다리... 다리가 안 보여요. 뭐라고? 이상하다! 책에서 하라는 대로 다 했는데 왜 이러지? 어? 할로윈 몬스터들이다! 올리는 건들지 마! 이 나쁜 몬스터들! 그게 아니라... 아마 이 물약이 필요할 거예요. 산타에게 건 마법은 조금 달라. 그래서 이 물약을 넣어야 다리가 되돌아올 거야. 거짓말! 우리를 더 괴롭히려는 거지? 아니야! 못 믿겠으면 하지 말던가? 음... 다른 방법은 더 없으니 한 번만 다시 해볼게요. 산타 할아버지. 수리수리 크리스마수리! 산타 할아버지의 몸을 만들자! 얍! 우와! 다리가 돌아왔어요! 정말 그렇구나! 흠... 날 괴롭힐 땐 언제고 왜 이제 와서 도와주는 거지? 생각해보니 우리가 너무 나빴어요. 맞아요. 아무리 크리스마스가 싫어도 이렇게 나쁜 마법을 쓰면 안 되는 거였는데... 죄송해요. 흠... 그래... 나도 할로윈이 싫다고 큰소리쳤으니 잘한 건 없지. 나도 미안하구나. 크리스마스가 다 가기 전에 빨리 여길 떠나세요. 나 참... 그래! 우리 친구들에게 선물을 줘야지. 어서 떠나자! 산타 할아버지! 올리! 여기 타세요! 갈 곳이 아주 많답니다! 그래! 어서 출발하자꾸나! 메리 크리스마스! 호호호! 우와! 선물이다! 우리도 선물을 받다니! 너무너무 감동이었다! 감사합니다! 메리 크리스마스! 모두들 메리 크리스마스! 아기 상어 엄마 상어 뚜루루뚜루 설레는 뚜루루뚜루 크리스마스 뚜루루뚜루 엄마 상어 아빠 상어 뚜루루뚜루 즐거운 뚜루루뚜루 크리스마스 뚜루루뚜루 아빠 상어 할머니 상어 뚜루루뚜루 풍겨운 뚜루루뚜루 크리스마스 뚜루루뚜루 할머니 상어 할아버지 상어 행복한 크리스마스 할아버지 상어 싼타클로스 선물을 나눠주는 산타클로스 앨리 크리스마스 여기 선물 여기 선물 크리스마스 선물 여기 산타 선물 메리 메리 해피 해피 메리 크리스마스 여보 올리 이웃집 상어 내 집에서 아기를 잠시만 봐달라고 하는데 전에도 본적 있는 아기지? 그렇지? 그렇지? 우리 이번에도 같이 정성껏 보살펴 주자 좋아요 안녕 아가야 우리 같이 트리 꾸밀까? 어휴 어떡하지 어휴 이럴 때가 아니지 아가야 우리가 노래를 불러줄게 아 그래요 우리 아기를 위해 까꿍노래를 불러요 상어가족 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 어디있나 까꿍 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 여기 있지 까꿍 아가야 우리가 구운 크리스마스 쿠키도 먹어보렴 기분이 좋아져서 정말 다행이야 아기야 저희는 놀러 갔다 올게요 그래 잘 다녀오렴 안녕 물고기 요정들 안녕 올리 안녕 올리 안녕 올리 갓난아기 상어도 같이 놀러 왔구나 어떡하지 아기가 운다 얘들아 너희가 아기를 위해 까꿍노래를 불러줄래 좋아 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 밀고기 요정들 어딘가 까꿍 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 여기 있지 우르르 까꿍 갓난아기 상어가 웃으니 나도 기분 좋다 나도 호호호 얼른 선물을 싣고 가자꾸나 호호호 어 산타 상어 할아버지다 우리 저쪽으로 가보자 고마워 물고기 요정들 안녕하세요 산타 상어 할아버지 호호호 메리 크리스마스 올리 오 갓난아기 상어도 같이 왔구나 나랑 같이 썰매를 타고 선물을 나눠 주러 가보겠니 우와 너무 좋아요 우와 너무 좋아요 마을이 다 내려다 보이네 정말 멋져요 무서워 할 것도 없다 갓난아기 상어야 내가 까꿍 노래를 불러주마 산타 상어 산타 상어 어디있나 까꿍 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 ONA 오산타 상어 할아버지 선물이 다 사라졌어요 오오 이런 이건 도둑문어의 짓이 분명해 저쪽으로 가보자 저기 도둑문어가 있어요 날 잡을 수 있겠어? 어림도 없지 도둑문어 도둑문어 어디 있나 까꿍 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 잡았다 에잇 이 나쁜 도둑문어 까아악 문어살략 어? 올리 니가 왜 거기서 나와 에잇 산타 상어도 같이 왔네요 호호호 메리 크리스마스 올리와 갓난아기 상어 덕분에 제가 잃어버린 선물을 되찾았답니다 정말 정말 고마워요 우와 저도 고맙습니다 고마워 아기 상어 뚜루루뚜어 아기 상어 뚜루루뚜어 오늘은 뚜루루뚜어 크리스마스 아빠 상어 뚜루루뚜루 오늘은 뚜루루뚜루 즐거운 뚜루루뚜루 크리스마스 할머니 상어 뚜루루뚜루 오늘은 뚜루루뚜루 흥겨운 뚜루루뚜루 크리스마스 할아버지 상어 뚜루루뚜루 오늘은 뚜루루뚜루 행복한 뚜루루뚜루 크리스마스 다 함께 뚜루루뚜루 크리스마스 뚜루루뚜루 노래해 뚜루루뚜루 준비 완료 행복한 크리스마스 산호가족과 함께 즐거운 크리스마스 산호가족을 위해 자르루뚜루 메리 메리 도루루뚜루 헤비 헤비 도루루뚜루 크리스마스 도루루뚜루 메리 크리스마스 아아아아아아 아아아아아아 구둣새 스크루지 할아버지 바닷속 친구들은 모두 행복한 표정으로 크리스마스를 기다렸어요 축하해요 기쁜 크리스마스 축하해요 기쁜 크리스마스 축하해요 기쁜 크리스마스 모두 축하해요 시끄러워! 단 한 사람 구두쇠 스크로지 할아버지만 빼고요 쓸데없이 크리스마스는 왜 챙기는 거야? 돈 버는 밤 돈 새는 밤 그날 밤이었어요 뭐야? 안녕하세요 저는 과거를 보여주는 크리스마스 요령이에요 할아버지에게 보여줄 게 있어요 꼬마 유령이 손가락으로 가리킨 곳에는 어린 스크로지가 혼자 책을 읽고 있었어요 아니 저건 나잖아 엄마! 아빠! 가지 마세요! 스크로지 스크로지 언제나 혼자야 즐거운 크리스마스에도 다 같이 모여서 노래 부를 때도 나는 늘 혼자였네 어린 시절 크리스마스에 난 항상 혼자였어 그만! 제발 아무것도 보여주지 마! 스크로지가 소리치자 모든 것이 사라졌어요 아이고 아니 이게 왜 이렇게 안 빠져? 너는 또 누구냐? 나로 말할 것 같으면 현재를 보여주는 크리스마스 요령이지 크리스마스의 즐거움과 행복을 알려주려고 왔어 자 꽉 잡아 스크로지와 유령은 몹시 허름한 집에 도착했어요 식탁에 차려진 건 없었지만 모두가 음식을 나누어 먹으며 행복했죠 딩딩동 딩딩동 총소리 울려 높이 높이 하늘에 굴려 퍼지네 딩딩동 딩딩동 총소리 울려 행복한 크리스마스 함께 즐겨요 다들 어떻게 저런 행복한 표정을 지을 수 있는 거지? 그게 바로 크리스마스의 마법이지 넌 또 누구냐? 난 미래를 보여주는 크리스마스 요령이지 날 따라와 유령과 스크로지가 도착한 곳은 누군가의 장례식장이었어요 저럴 줄 알았어 돈이 많으면 뭐해 구두새로 살더니 아무도 안 오나 봐 내가 죽었잖아 그런데 왜 아무도 오지 않는 거지? 그건 네가 더 잘할 텐데 너는 너밖에 모르니까 내가 저렇게 죽다니 말도 안 돼 제발 미래를 바꿀 수 있게 한 번만 기회를 줘 크리스마스의 아침이 밝았어요 내가 살아있다니 이제부터는 이웃도 잘 챙기고 남을 도우며 살겠어 메리 크리스마스 축하해요 기쁜 크리스마스 축하해요 기쁜 크리스마스 축하해요 기쁜 크리스마스 모두 축하해요 자 자 오늘 밤 맛있는 음식과 멋진 선물이 가득한 파티를 열 거예요 모두 오세요 우와 크리스마스 파티요 정말 재밌겠다 모두 오세요 그날 밤 스크로지 집에서 멋진 파티가 열렸고 이후 스크로지는 마을에서 가장 사랑받는 할아버지가 되었답니다 축하해요 기쁜 크리스마스 모두 축하해요 모두 메리 크리스마스 아우 지루한데 안되겠어 날 따라 노래해봐 기쁜 노래 불러보자 뚜루뚜루뚜루뚜루뚜뚜뚜뚜 크리스마스 돌아왔네 뚜루뚜루뚜루뚜뚜뚜뚜 나팔 들고 큰 소리로 빠라밤 빠라밤 빰빰빰빰빰 모두 함께 노래하자 뚜루뚜루뚜뚜뚜뚜뚜뚜 뚜루뚜뚜뚜뚜 뚜루뚜뚜뚜뚜뚜 뚜루뚜뚜뚜뚜 야호 깊은 노래 불러보자 뚜루뚜루뚜뚜뚜뚜 지나서 춤을 추며 라라라라라라라라라라라라라 모두 함께 노래하자 뚜루뚜루뚜뚜뚜뚜 다시 한번 소리 높여 뚜루뚜루뚜뚜뚜뚜뚜 모두 함께 모두 함께 소리 높여 소리 높여 뚜루뚜루뚜뚜뚜뚜뚜 메리 크리스마스 빨간코 아기상어 내 지느러미 멋지지? 내 지느러미가 더 멋져 무슨 소리야 북극 산타마을 상어들이 한 대 모여있네요 무슨 일일까요 이번에도 내가 산타 할아버지 썰매를 끌게 될 거야 무슨 소리 수영이 제일 빠른 내가 썰매를 끌 거라고 난 눈이 좋아서 저 멀리까지 볼 수 있어 썰매는 내 차지야 하지만 제일 멋진 건 나니까 썰매는 내가 끌어야 해 나도 나도 얘들아 나도 썰매를 끌고 싶어 니가 썰매를 끈다고? 하지만 아기상어야 넌 너무 작은걸 게다가 니 코 좀 봐 빨갛잖아 모든 알범의 눈 색깔 아기상어 빨간 코 반짝반짝 빛나네 어디서든 눈에 끼지 모두들 놀려댔네 내 코는 왜 이렇게 빨간 거야 가여운 아기상어 외톨이가 되었네 나도 썰매 끌 수 있는데 드디어 크리스마스 전날 밤 산타 할아버지가 상어들을 불러 모았어요 자 올해 썰매를 끌 상어들은 치치 오예 스피디 야호 핀 다음으로 스마트 야호 예오 이전 와하 자 오늘 밤 안으로 선물들을 다 나눠줘야 한다고 출발 달리자 달려 썰매가 출발했어요 하지만 갑자기 안개가 심해지기 시작했어요 고래다 모두 정지 아이쿠 큰일 날 뻔했네 조심해 아이쿠 이거 큰일인걸 안개 때문에 앞이 잘 보이지 않아 잠깐 저기 빛나는 빛은 뭐지? 저건 아기상어 코에서 나는 빛이에요 그렇다면 아기상어 집으로 출발 아기상어야 내 빛나는 코로키를 벌쳐주겠니? 네 물론이죠 아기상어는 기뻐하며 맨 앞에서 썰매를 끌었어요 저게 고래야 모두 왼쪽으로 레오 조심해 고마워 아기상어야 아기상어야 대단하구나 아기상어 만세 반짝이는 아기상어 코 만세 아기상어 아기상어 빨간 코 코 코 코 코 반짝반짝 빛나네 반짝반짝 모두가 좋아하지 아기상어 최고야 아기상어 최고 아기상어 최고 아기상어는 기쁨에 가득쳐서 코를 더 반짝반짝 빛냈어요 만세 아기상어 만세 그날 밤 산타 할아버지는 아기상어의 빨간 코 덕분에 무사히 선물을 나눠줄 수 있었답니다 핑크퐁 크리스마스인데 뭐 신나는 거 없을까? 음? TV라도 켜볼까? 신사 숙려 여러분 소개합니다 최고의 월드스타 해피해피 상어 같죠? 네 켯! 오 해피 해피 크리스마스 크리스마스 모두가 행복한 크리스마스 크리스마스 다 함께 노래해 뚜루뚝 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 오 해피 해피 크리스마스 크리스마스 모두가 특별한 크리스마스 크리스마스 다 함께 춤추자 뚜루뚝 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 포리에 울려 퍼지네 아이들의 웃음소리 모두가 설레는 이 날 다 같이 노래해 오 해피 해피 크리스마스 크리스마스 모두가 즐거운 이 날 크리스마스 다 함께 노래해 뚜루뚝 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 우와 오 해피 해피 크리스마스 오 해피 해피 크리스마스 크리스마스 모두가 행복한 크리스마스 크리스마스 다 함께 외춘자 뚜루뚜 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 모두가 뚜루뚜 행복한 뚜루뚜 즐거운 뚜뚜 특별한 크리스마스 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 오늘은 즐거운 크리스마스예요. 핑크퐁은 오늘 상어가족이랑 크리스마스 파티를 하기로 했어요. 핑크퐁이 헤엄쳐서 바닷속으로 들어가요. 그런데 상어가족이 다 안 보이네요. 다들 어디 갔지? 아기 상어야, 어디 있어? 핑크퐁, 오늘 밤 크리스마스 파티를 위한 준비물을 찾으러 가다가 나와 가족들이 모두 길을 잃어버렸어. 우리 상어가족을 찾아줄래? 크리스마스 파티를 하려면 가족들을 다 찾아야겠는걸? 핑크퐁과 같이 상어가족을 찾아볼까요? 우리 같이 아빠 상어를 찾아볼까? 아빠 상어 어디 있나 바란 꼬리 아빠 상어 아빠 상어 어디 있나 함께 찾아봐요? 음, 혹시 아빠 상어? 딱딱딱! 메리 딱딱 크리스마스! 호두를 줘, 호두를 줘! 아빠 상어가 아니라 호두까기 인형이었구나! 친구들, 우리 다시 아빠 상어를 찾아보자! 아빠 상어, 여기 있나요? 호호호호! 메리 크리스마스! 어, 산타 할아버지? 아이쿠! 옷을 잘못 입고 왔구나! 이제 됐다! 그럼 난 선물을 전해주러 이만! 호호호호! 휴, 이번에도 아빠 상어가 아니었네! 어라? 혹시 아빠 상어? 그래, 맞아! 호호호호! 나야, 나! 아빠 상어! 찾아줘서 정말 고마워, 얘들아! 난 파티를 준비하러 먼저 가볼게! 크리스마스! 뚜루루뚜루! 아빠 상어! 우리 이번엔 엄마 상어를 찾아볼까? 엄마 상어, 어디 있나? 분홍 꼬리 엄마 상어, 엄마 상어, 어디 있나? 함께 찾아봐요 친구들, 여기 분홍색 꼬리가 보여요! 엄마 상어인가 봐! 메리, 메리, 메리 크리스마스! 우리는 노래하는 물고기들! 우와, 노래를 정말 잘하는걸! 다시 엄마 상어를 찾아보자! 여기 동그란 꼬리와 뾰족한 꼬리가 있는데 어느 꼬리가 엄마 상어의 꼬리일까요? 여기? 그래, 한번 불러보자! 엄마 상어 맞아요? 휴, 파티를 준비하다가 여기까지 와버렸네! 찾아줘서 고마워! 나도 파티를 준비하러 가볼게! 크리스마스! 뚜루루뚜루! 엄마 상어! 크리스마스! 그럼 이건 누구 꼬리지? 아하! 맥이었구나! 핑크퐁 파티를 준비한다면서? 나도 초대해줘! 파티는 사람이 많을수록 좋지! 그럼 파티에서 만나! 이번엔 할머니 상어를 찾아보자! 할머니 상어 어디있나? 할머니 상어 어디있나? 주황꼬리 할머니 상어 어디 어디있나? 함께 찾아봐요! 찾았다! 할머니 상어! 흠! 난 상어가 아니라고! 산타 할아버지! 어디 있어요? 아! 이번엔 맞는 줄 알았는데! 우리 한 번 더 찾아볼까요? 주황꼬리 할머니 상어는? 여기 있다! 찾았구나 친구들! 아주 잘했어요! 하하하하! 우와! 할머니 상어를 찾았어요! 멋진 양말도 함께인걸! 그럼 난 얼른 크리스마스 파티에 이 양말을 가져다 두러 가야겠어요! 하하하하! 크리스마스! 뚜루루뚜루! 할머니 상어! 하하하하! 우리 그럼 이제 할아버지 상어를 찾아볼까요? 할아버지 상어 어디있나? 초록꼬리 할아버지 상어 어디 어디있나? 함께 찾아봐요! 아! 저 초록꼬리는 할아버지 상어가 틀림없어! 할아버지 상어 나와주세요! 메리 크리스마스! 난 선물을 준비하는 요정이지! 바빠! 선물! 바빠! 선물! 우와! 크리스마스 선물이다! 다시 한번 할아버지 상어를 찾아볼까? 초록꼬리다! 이번엔 진짜일까? 아! 여긴 어디지? 분명히 상어 가족의 파티를 가는 길이었는데! 오잉! 망치 상어! 파티를 가는 길은 저쪽이야! 파티에 친구들이 많이 오려나 봐! 재밌겠는걸! 어서 할아버지 상어를 다시 찾아보자! 할아버지 상어는... 여기 있다! 진저 브래드맨을 쫓다가 여기까지 와버렸구나! 찾아줘서 고마워요 얘들아! 크리스마스 파티에서 만나자꾸나! 크리스마스 뚜루루뚜루 할아버지 상어! 그럼 이제 마지막으로 찾아야 하는 건 아기 상어! 저 상자들 속 하나에 아기 상어가 있는 것 같아요! 아기 상어 어딨나! 노란 꼬리! 아기 상어! 아기 상어 어딨나! 함께 찾아와요! 친구들! 아기 상어가 어디로 숨었는지 알 것 같나요? 왼쪽 선물 상자를 열어볼까요? 왼쪽 선물 상자를 열어볼까요? 아기 상어야 여기 있어? 아기 상어가 아니라 복어였네! 우리 다시 한번 잘 볼까? 노란색 뾰족고리 아기 상어를 찾는 거야! 이번엔 가운데에 있는 상자를 열어볼까? 날 찾았구나, 얘들아! 사실은 너희를 위한 선물을 준비하던 중이었어! 선물은 바로... 나야! 너희들의 가장 좋은 친구가 되어줄게! 크리스마스 두루루뚜루 아기 상어! 히히히히히! 우와! 할아버지 상어! 할머니 상어! 아기 상어! 엄마 상어! 아빠 상어! 상어가족을 다 찾았어요! 대단해요, 친구들! 핑크퐁! 친구들! 우릴 모두 찾아줘서 고마워! 그럼 우리 파티를 시작해볼까? 우와! 메리 크리스마스! 하하하하 메리 메리 크리스마스! 난 외로운 아기 상어! 메리 메리 크리스마스! 내 하얀 눈 위에서 혼자 노래를 부르네 뚜루루루루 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 크리스마스 온 세상이 빛나네 메리 메리 크리스마스 난 작은 꼬마 눈사람 안녕 새 하얀 눈 위에서 함께 노래를 부르네 뚜루루루루 뚜루루루 뚜루루루루 크리스마스 온 세상이 빛나네 뚜루루루루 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 크리스마스 온 세상이 빛나네 우와 눈사람 친구들이다 우리 같이 돌자 메리 크리스마스 뚜루루루루 메리 크리스마스 뚜루루루루루 메리 크리스마스 온 세상이 빛나네 메리 크리스마스 뚜루루루 메리 크리스마스 뚜루루루 메리 크리스마스 온 세상이 빛나네 멜리 크리스마스 멜리 크리스마스 아주 특별한 크리스마스 전날밤 크리스마스 전날밤이에요 오늘 밤엔 산타할아버지가 선물에 들어오신대요 누나 상어는 곰인형을 달라고 조르는 편지를 썼대요 나는요? 비밀이에요 누나는 벌써 꿈을 꾸나 봐요 빨리 잠이 들어야 산타할아버지가 오실 텐데 어쩌죠? 잠이 오지 않아요 어? 무슨 소리지? 누가 우리 집에 들어왔나 봐요 아니, 이게 왜 안 들어간? 거기 누구 있어요? 누구세요? 안녕, 올리야. 난 말이야 오, 산타! 오, 산타! 내 이름은 산타! 오, 산타! 오, 산타! 꿈에 꾸리던 산타! 와, 산타할아버지! 아, 산타할아버지! 제 선물은요? 우리 올리는 밥도 잘 먹고 밤도 잘 지워서 여기 커다란 선물이 어디 갔지? 아, 올리야. 이번 크리스마스에는 특별히 산타 마을에 같이 가서 직접 선물을 가져오는 건 어떻겠니? 이렇게 우리는 갑자기 해마가 끌어주는 썰매에 올라타 신비로운 산타 마을로 날아왔어요 썰매가 멈추자 눈 깜짝할 때 여러 엘프들이 나타나 썰매를 닫고 조이며 해마들을 데려갔어요 우와, 해마들은 어디로 간 거예요? 그게 궁금하니, 올리 그럼 우리 엘프 대장 윌리엄이랑 같이 마을을 한번 돌아보고 오너라 썰매 끄는 뚜루루뚜루 멋진 해맛 뚜루루뚜루 편히 쉬는 뚜루루뚜루 산타 마을! 아이들의 뚜루루뚜루 소원 편지 뚜루루뚜루 모여있는 뚜루루뚜루 산타 마을! 대장님과 여기저기 구경하다 보니 드디어 모든 선물들이 모여있는 선물 포장소에 도착했어요 대, 대장님, 얘들아 메리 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 크리스마스 메리 크리스마스 이건 1년 동안 친구들이 골고루 잘 먹고 잘 잤는지 또 속상할 때 또박또박 기분을 이야기했는지 등 여러가지를 기준으로 선물을 장해주는 기계에요 우와 저는 뭘 받는다고 나왔어요 저 진짜 올해 밥도 잘 먹고 선생님 말씀도 잘 들었거든요 아이들은 크리스마스 아침까지 선물을 알 수 없는데 오랜만에 산타 마을에 온 어린이 손님이니까 특별히 한번 체험해볼까요? 자 다 왔다 우와 내가 제일 좋아하는 조개빵 전소놀이잖아 마음에 들어요 그치만 이렇게 미리 선물을 보게 된 건 절대 절대로 비빌로 해야 해요 알겠죠? 네 그렇게 나는 산타 할아버지의 썰매를 또 한번 타고 집으로 돌아왔어요 안녕 행복한 크리스마스 축하해요 기쁜 크리스마스 행복해요 기쁜 크리스마스 특별하고 놀라운 밤 크리스마스 크리스마스 전날 밤 하하하하 집에 돌아오자 산타 할아버지가 직접 침대에 눕혀주셨어요 선물은 트리 밑에 두었으니 아침에 누나랑 함께 열어버려 잘 자거라 하하하하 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 아침이 밝았어요 오늘은 크리스마스에요 나에게도 산타 할아버지가 선물을 주셨을까요? 하하하하 사실 어젯밤에 엄청 멋진 꿈을 꿨거든요 우와 나 조개빵 장통을 입어놨다 누나 나 어젠 산타 할아버지를 진짜로 만나는 꿈 꿨다 멋지지? 우와 왜 내 꿈에는 안 오신 거야 하하하하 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 흠 친구들은 크리스마스에 뭐랄까? 으이의 아아 물어보러 가야지 떅떅 친구야 해피메리 크리스마스 크리스마스에는 뭐하니? 안녕 안녕 온리 해피메리 크리스마스 알록달록 예쁜 양말 만들지! 뚜루루 뚜뚜뚜뚜 메리 크리스마스 떡떡 친구야 해피 메리 크리스마스 크리스마스에는 뭐하니 안녕 안녕 올리 해피 메리 크리스마스 반짝반짝 멋진 트리 꾸미지 뚜루루 뚜뚜뚜뚜 메리 크리스마스 떡떡 친구야 해피 메리 크리스마스 크리스마스에는 뭐하니 안녕 안녕 올리 해피 메리 크리스마스 따끈따끈 맛있는 쿠키 만들지 뚜루루 뚜뚜뚜뚜 뚜루루 뚜뚜뚜뚜 메리 크리스마스 다녀왔습니다 다들 어디 간거지 짜잔 올리야 해피 메리 크리스마스 뚜루뚜뚜 모두 캐롤 부르자 뚜루루 뚜뚜뚜뚜 뚜루루뚜뚜뚜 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 메리 크리스마스 메리 크리스마스 메리 크리스마스 메리 크리스마스 크리스마스 모든 축하해요 축하해 우리 함께 울어요 축하해 우리 크리스마스 모든 축하해요 We wish you a merry Christmas We wish you a merry Christmas We wish you a merry Christmas That and be new 네 네 축하해요 기분부터 크리스마스 축하해요 기분부터 크리스마스 축하해요 기분부터 크리스마스 모든 축하해요 신나는 개어요 함께 불러요 축하해요 기분부터 크리스마스 모두 축하네요 We wish you Merry Christmas We wish you Merry Christmas We wish you Merry Christmas 모두 축하드려요 모두 축하해 전화해 동그란 그리비스너스 모두 축하드려요 축하하니까요 워낙 함께 물어요 축하해요, Mr. Christmas 축하해요 We wish you a Merry Christmas We wish you a Merry Christmas May our Merry Christmas We wish you a Merry Christmas 축하해요! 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 신아님, 캐럿 함께 울어요 축하해요! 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 We wish you a Merry Christmas! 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 바닷속 크리스마스 첫 번째 선물 마이미 자라 한 마리 바닷속 크리스마스 두 번째 선물 해마 두 마리 또 마이미 자라 한 마리 바닷속 크리스마스 세 번째 선물 오징어 세 마리 해마 두 마리 또 마이미 자라 한 마리 바닷속 크리스마스 네 번째 선물 보건 네 마리 오징어 세 마리 해마 두 마리 또 마이미 자라 한 마리 바닷속 크리스마스 다섯 번째 선물 드렁인 줄 다섯 개 보건 네 마리 오징어 세 마리 해마 두 마리 또 마이미 자라 한 마리 바닷속 크리스마스 여섯 번째 선물 성게 여섯 마리 드렁인 줄 다섯 개 보건 네 마리 오징어 세 마리 해마 두 마리 또 마이미 자라 한 마리 바닷속 크리스마스 일곱 번째 선물 보건 네 마리 오징어 세 마리 해마 두 마리 보건 네 마리 오징어 세 마리 해마 두 마리 또 마이미 자라 한 마리 바닷속 크리스마스 여덟 번째 선물 보건 네 마리 보건 네 마리 오징어 세 마리 해마 두 마리 또 마이미 자라 한 마리 바닷속 크리스마스 아홉 번째 선물 보건 네 마리 보건 네 마리 오징어 세 마리 해마 두 마리 또 마이미 자라 한 마리 바닷속 크리스마스 열 번째 선물 보건 네 마리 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 홍풍기 여덟마리 거북이 일곱마리 성게 여섯마리 등진주 다섯개 보건 네 마리 오징어 세 마리 해마 두 마리 또말미자라 한 마리 바닷속 크리스마스 열두번째 선물 거울이 열두 마리 물고래 열한 마리 흑앗살이 열 마리 블루탱 아홉 마리 홍풍기 여덟 마리 거북이 일곱마리 성게 여섯마리 등진주 다섯개 보건 네 마리 오징어 세 마리 해마 두 마리 또말미자라 한 마리 매일 매일 크리스마스 와 산타 할아버지가 내 소원을 들어주셨어 야호 선물도 많아 신난다 신나 오늘은 12월 25일 아기 상어가 손꼽아 기다리던 크리스마스에요 난 크리스마스가 정말 좋아 하루뿐인건 너무 아쉬워 맞아 맞아 하루는 너무 짧아 매일매일 크리스마스면 정말 좋겠네 선물이 한 가득 선물이 한 가득 선물이 한 가득 요정에게 편지를 썼어요 요정님 매일매일 크리스마스면 좋겠어요 제 소원을 들어주세요 크리스마스는 어제였는데 왜 아직 캐롤을 부르는 거야? 무슨 소리야? 매일매일 크리스마스잖아 이것 봐 친구들은 새 선물을 자랑하며 말했어요 크리스마스 요정이 정말 내 소원을 들어줬어 야호 그날 이후 반복되는 크리스마스 덕분에 친구들은 매일 과자도 먹고 새 선물도 받았어요 하지만 끝나지 않는 크리스마스에 아기 상어와 친구들은 모두 지쳐버렸어요 이제 크리스마스는 그만 매일매일 사탕을 먹었더니 이가 다 썩었어 이것 봐 난 과자를 많이 먹었더니 배가 터질 것 같다고 매일매일 크리스마스 언제 끝날까 선물들이 가고 뭐야 반복되는 하루 이제 그만 매일매일 크리스마스 이젠 지겨워 모두 나 때문이야 이렇게 될 줄 몰랐어 크리스마스 요정님 제발 돌려놔주세요 그날 밤 크리스마스 요정이 아기 상어를 찾아왔어요 아기 상어야 와 크리스마스 요정님 매일매일 크리스마스는 잘 보내고 있니? 아뇨 이제 맛있는 음식도 선물도 즐겁지 않아요 어서 크리스마스가 끝나면 좋겠어요 우리 아기 상어가 중요한 걸 깨달았구나 다음날 아기 상어가 잠에서 깼을 때는 더 이상 크리스마스가 아니었어요 야호! 크리스마스가 끝났어! 빌리엄, 레이, 오늘 며칠이지? 12월 26일 그럼 이제 크리스마스가 아니네 무슨 소리야 그건 어제였잖아 우와! 드디어 크리스마스가 끝났다! 야호! 아기 상어는 활짝 웃으며 생각했어요 크리스마스는 1년에 딱 하루가 좋다고 말이에요 벌써 크리스마스야 올해 크리스마스도 정말 바쁘겠지? 할 일이 많으니 어서 가자! 나는 야호! 요정! 아기 상어! 오늘 할 일 편지 정리 우리는 요정 상어가족 뚜루루 뚜뚜뚜뚜뚜뚜뚜뚜뚜 차곡차곡 차곡차곡 퀵퀵퀵 강지정리 이쪽저쪽 여기저기 모두 정리해 차곡차곡 퀵퀵퀵 강지정리 이쪽저쪽 여기저기 모두 정리해 나는 야호! 요정! 나는 야호! 요정! 나는 야호! 요정! 엄마 상어! 오늘 할 일 선물 준비 우리는 요정 상어가족 뚜루루 뚜뚜뚜뚜뚜뚜뚜뚜 와글와글 우당탕탕 선물 준비 재미있는 장난감도 모두 준비해 와글와글 우당탕탕 선물 준비 재미있는 장난감도 모두 준비해 나는 야호! 요정! 아빠 상어! 오늘 할 일 선물 포장 우리는 요정 상어가족 뚜루루 뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜뚜 삭뚝삭뚜뚜 착착착 선물 포장 알롯덜롯 포장지로 모두 포장해 싹둑싹둑 찹찹찹 선물 포장 알록달록 포장지로 모두 포장해 최고야! 우리도 요정 할머니 할아버지 상어 오늘 할 일 배달 준비 우리는 요정 상어 가족 뚜루루뚜뚜뚜뚜뚜뚜뚜 반짝반짝 쓱싹쓱싹 배달 준비 썰맥뚜루 해봐도 모두 준비해 반짝반짝 쓱싹쓱싹 배달 준비 선물 실은 썰매도 모두 준비해 이제 다 됐어! 그럼 이제 요정 파티 시작! 오늘은 요정 사고가족 즐거운 크리스마스 뚜루뚜루뚜 우리는 요정 상어 가족 할아버지가 사라졌어요 내일은 크리스마스예요 산타마을 모두는 선물을 준비하느라 정신없이 바쁜 날을 보내고 있지요 음? 도둑 아기 상어네 산타마을엔 무슨 일로 왔을까요? 지금부터라도 착한 일 많이 해서 늘 꼭 선물 받아야지 아 그동안 나쁜 일을 너무 많이 해서 선물을 받지 못할까 걱정이 되었나 봐요 다 쏟아졌잖아 이걸 언제 다시 담아 산타에게 귀여운 산타 사랑하는 산타 할아버지 산타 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 뭐야 산타 상어 찾는 편지밖에 없잖아 힘든 건 내가 다 하는 거 같은데 내가 내가 산타라면 모두 모두 좋아하겠지 이번 크리스마스에는 내가 내가 산타 될 거야 그래 이 생각을 왜 못했지? 아무리 산타라도 달콤한 간식은 못 참지 온다 맛있는 냄새 이거 이거 너무 쉬운 거 아니야 이제부터 내가 산타다 어? 여기는 산타마을 선물포장소인데 도둑 아기 상어가 요정들을 가두는 바람에 아무도 선물을 포장하지 않고 있어요 산타는 선물을 줘야 하는데 보자 이거는 대충 이렇게 이건 전부터 갖고 싶던 상어 유치원 블럭 세트잖아 내가 가져가야지 세상에 선물을 훔쳤어요 이건 뭐지? 이름표네 어떤 게 누구 건지 잘 모르겠는데 일단 붙여보지 마 오늘은 내가 산타 상어야 선물도 내가 예 나눠줘야지 신난다 오늘의 산타는 두두각이 상어 예 모두 외쳐내 이름 두두각이 상어 receptor 응? 선물 보러 가자 웬 보자 내가 원한 건 이게 아냐 여기 하나 있어 어? 하나뿐인데 뭐라고? 편지를 세 번이나 보냈으니까 분명 대왕 모래놀이 세트를 주셨겠지? 이건 뭐야? 내 선물이 아니잖아! 뭔가 이상해! 잘못 전달된 선물 때문에 속상해하는 바다마을 친구들의 울음소리를 듣고 나서야 도둑 아기 상어는 자기가 산타 할아버지와 요정들을 창구에 가둬버렸다고 말했어요. 선물을 주면 모두가 날 좋아할 줄 알았다고! 그리고는 바로 창구에 가서 산타 할아버지께 엉망이 된 크리스마스에 대해 설명하고 사과했어요. 죄송해요, 산타 할아버지. 그래, 도둑 아기 상어야. 날 가둔 건 분명 잘못한 행동이지만 이렇게 와서 직접 사과했으니 이제 괜찮아. 덕분에 달콤한 간식도 많이 먹었단다. 이제 우리 같이 이 상황을 바로잡아볼까? 어? 바다마을 친구들이 모두 모여있어요. 무슨 날일까요? 올리는 이거? 우와, 고마워, 도둑 아기 상어! 도둑 아기 상어야, 정말 고마워! 도둑 아기 상어가 새 선물을 나눠주고 있어요. 친구들의 고맙다는 말을 들은 도둑 아기 상어의 얼굴이 정말 행복해 보이는걸요. 우리 모두 사진 찍어요. 도둑 아기 상어 딴 타도 같이 찍자! 사랑이 가득한 크리스마스! 함께라서 행복해! 즐거운 크리스마스! 음, 드디어 크리스마스가 되었구나. 이제 아이들에게 선물을 전해주러 가볼까? 자, 출발! 출발! 흰눈 싸이로 썰매를 타고 달리는 기분 상쾌도 하다 종이 울려서 장단 맞추니 흥겨워서 소리 높여 노래 부르자 선물들이 다 어디갔지? 어? 선물들이 도망갔잖아! 우리가 잡으러 가자! 선물들이 도망갔다! 두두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 두 나나나나나 잡아봐라 나나나나 붙었겠지 나나나나나 잡아봐라 나나나나 붙었겠지 여기 있다! 잡았어! 숨바국질은 끝났어! 우와, 형님! 오, 얘들아! 너희가 선물을 다 찾아주었구나! 정말 고맙다! 흰 눈 사이로 썰매를 타고 달리는 기분 상태도하다 종이 울려서 장단 맞추는 흥겨워서 소홀히 높여 노래 부르자 뚜루뚜, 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 뚜루뚜 모두 함께 행복한 크리스마스 뚜루뚜, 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 뚜루뚜 모두 함께 즐거운 크리스마스 안 돼! 벌써 해가 뜨고 있어! 어서, 서두는 자꾸나! 뚜루뚜, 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 뚜루뚜 뚜루뚜, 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 뚜루뚜 빨리빨리, 빨리빨리, 빨리빨리 뚜루뚜, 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 뚜루뚜 뚜루뚜, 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 뚜루뚜 소들로 가자! 뚜루뚜, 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 뚜루뚜 뚜루뚜, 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 뚜루뚜 모두 고맙구나. 이건 너희들을 위한 선물이란다. 자, 여기 그리고 여기도 메리 크리스마스. 산타 산소독 메리 크리스마스. 크리스마스 무작하게 요정들. 어느 마을에 마음씨 착한 모자 가게 할아버지와 할머니가 살았어요. 할아버지는 열심히 모자를 만들어 누구나 살 수 있도록 싼 가격에 팔았지요. 하지만 재료값이 점점 비싸져서 하루 종일 열심히 일하는데도 생활이 더 어려워졌어요. 이걸로 어쩐다. 재료가 떨어져 더는 못하네. 아름다운 모자 만들고 싶은데 아휴, 이게 올해 마지막 모자가 되겠네요. 일단 좀 쉬어요. 다음날 아침, 모자 가게 할아버지는 깜짝 놀랐어요. 세상에, 누가 이렇게 멋진 모자를 만들어 놨지? 이렇게 멋진 모자라니 나를 위해 만들어진 게 틀림없어. 손님은 많은 돈을 내고 모자를 사갔어요. 그 돈으로 할아버지는 모자 두 개를 만들 수 있는 재료를 샀지요. 덕분에 내일도 모자를 만들 수 있겠어요. 좋아요. 영감, 여기 좀 봐요. 아니, 누가 또 모자를 만들어 놨잖아. 다음날에도, 또 그 다음날에도, 누군가 자꾸만 멋진 모자를 만들어 놨어요. 반짝반짝 모자가 또 생겨났네. 오늘도 또 산호모자, 조개모자, 배모자까지 우리 선반이 가득 찼네. 어머나, 세상에. 어쩜 저렇게 예쁠까? 어우, 이게 최고다, 최고. 이제 여기서만 사야겠군. 모자가 날개도 친 듯 팔리면서 할아버지와 할머니는 더 이상 재료 살 돈을 걱정하지 않아도 되었답니다. 그런데 도대체 누가 모자를 만드는 거지? 오늘 밤에 한 번 몰래 지켜보는 게 어때요? 그날 밤, 할아버지와 할머니는 불을 끄고 문 뒤에 숨어서 기다렸어요. 쉿! 와! 우리들은 꼬마 요정 랄랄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 도운 건 꼬마 요정들이었어 아유 고마워라 우리도 선물을 준비해요 곧 크리스마스잖아요 할아버지와 할머니는 정성껏 요정들의 옷과 모자를 만들었고 밤에 요정들이 다시 와주길 기다렸어요 어? 이게 뭐지? 여기 아주 작은 옷이 있어 내 머리에 꼭 맞는 모자도 있는걸 우리 선물인가봐 와! 맞다! 요정들은 함께 춤을 추고 노래를 부르며 좋아했어요 기뻐하는 요정들을 보는 모자국의 할아버지와 할머니도 뿌듯합니다 메리 메리 크리스마스! 벌써 크리스마스 이브야! 우리 집에도 산타 상어가 곧 오겠지? 올해는 우리가 산타 상어를 위한 선물을 준비해볼까? 와! 좋아 좋아! 오늘은 즐거운 크리스마스 이브 산타 상어 오는 날 알록달록 카드 적어서 산타 상어에게 줄 거야 오늘은 즐거운 크리스마스 이브 산타 상어 오는 날 예쁜 리본 묶어서 산타 상어에게 줄 거야 오늘은 즐거운 크리스마스 이브 산타 상어 오는 날 달콤한 쿠키 구워서 산타 상어에게 줄 거야 오늘은 즐거운 크리스마스 이브 산타 상어 오는 날 따뜻한 스웨터 지어서 산타 상어에게 줄 거야 오늘은 즐거운 크리스마스 이브 산타 상어 오는 날 멋진 썰매 만들어서 산타 상어에게 줄 거야 크리스마스 뚜루루루 크리스마스 뚜루루루 신나고 즐거운 크리스마스 이브 크리스마스 뚜루루루 크리스마스 뚜루루루 신나고 즐거운 크리스마스 이브 호 호 호 잠깐 이 소리 들려 산타 상어가 오고 있나봐 우리 산타 상어를 놀래켜줄까? 그래 좋은 생각이야 크리스마스 뚜루루루 크리스마스 뚜루루루 신나고 즐거운 크리스마스 이브 크리스마스 뚜루루루 크리스마스 뚜루루루 신나고 즐거운 크리스마스 이브 오늘은 즐거운 크리스마스 디브 선물을 나눠주는 날 특별한 크리스마스 선물을 모두에게 줄 거야 흠, 근데 왜 아무도 없지? 짜잔! 이번엔 우리 차례야! 그동안 선물을 전해줘서 고마웠어요 딸타 성워도 메리 크리스마스! 크리스마스 두루루루 크리스마스 두루루루 모두가 행복한 크리스마스 크리스마스 두루루루 크리스마스 두루루루 모두가 행복한 크리스마스 메리 크리스마스! 유튜브에서 아기 상어 올리를 검색해 주세요!